హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈరోజు ఈ వీడియోలో నేను మీషోలో కొన్ని పూజ ప్రోడక్ట్స్ అయితే తీసుకున్నాను. పూజ గదిలోకి పెట్టుకున్నవి యూస్ చేసేవి అయితే తీసుకున్నాను అనమాట. అవి అన్బాక్సింగ్ వీడియో అయితే ఇక్కడ పెడుతున్నాను, చూసేయండి. సో మీకు కూడా యూజ్ అవుతాయి అనేసి చూపిస్తున్నానండి. సో మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోకి ఒక చిన్న లైక్ ఇవ్వండి ఫ్రెండ్స్. సో ఇక్కడ నేను మ్యూజిక్ అయితే యాడ్ చేస్తాను, మీరు చూసేసేయండి. సో ఇక్కడ తీసుకున్న ప్రతి ప్రోడక్ట్ మీరు చూసేయండి. అలాగే నచ్చినట్లయితే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, పర్చేస్ చేసుకోండి ఫ్రెండ్స్.